টিকিট পাওয়া যাচ্ছে না সিনেমা দেখবেন তাড়াতাড়ি করুন আজকের প্রথম শো চালু করে দেওয়া হবে আজকের প্রথম শো শুরু করে দেওয়া হবে আজকের প্রথম শো আরম্ভ করে দেওয়া হবে আমাদের খেলাঘর তৈরি হয়ে গেছে আপনাদের খেলা দেখাবার জন্য हाँ ध्यान के देखा सुन इन भाई को देखना है गुड़िया मत कर आज का पहले शो खेल चालू होगा चलिए इन भाई लोग टिकट कर रहे हैं हल्का अंदर प्रवेश कीजिए सब कम में की बात मेरे में आज जबरदस्त खेल गुड़िया मत कर सब मेरे वाले छोड़िए जब मुखे मुखे छोड़िए जब সবাই মুখে একটাই কথা এবারে মেলায় এসেছে মারাত্মক খেলা গানকে দেখে আসুন কিনা দেখবেন টিকিটটা পাওয়া যাচ্ছে এই টিকিট পাওয়া যাচ্ছে चलती है गाड़ी निकलती है धुआं इसका नाम गुड़िया मौत का धुआं चलिए चाहिए दिन भाई को देखना है आज का पहला शो चालू होगा आज के प्रथम शो चालू होगा बिना देखते टिकट का समय करो बिना टिकट के लिए हर मत बोलो चलने लगी এই টিকিট কি পাওয়া যাচ্ছে চালু হবে গানকে দেখে আসুন টিকিটে পাওয়া যাচ্ছে মারুতি ঘুরবে খেলা দেখে আসুন কিনা দেখবেন টিকিটটা শুরু করে কিনা দেখবেন টিকিটটা শুরু করে টিকিটটা পাওয়া যাচ্ছে গানকে দেখা আসুন খেলা চালু হয়নি জেলায় চলছে কিনা দেখবেন টিকিটটা শুরু করুন খেলাটা চালু হয়নি ध्यान से सुनिएगा खेल अभी चालू नहीं हो रहा है टेलर चल रहा है टेलर पिक्चर अभी बाकी है खेला चालू है नहीं